สาม ปล่อย เด็กน้อยตามไว้ลูก ผู้พันตึงนะครับ ย้อนรอยถอยหลังมานี่ล่ะ ผู้พันตึง เบา ต่อไป เออ มันคือเป็นคนละผูกกับหมู่บ้านแต่น้อยตึงเนาะ 10 ครับ เชิญครับ ทดลองเวลา 20 30 พร้อม หนึ่ง สอง สาม ปล่อย อาจจะดูงานดูด้วยนะครับ หัวหน้าคุณลูกค้านำนะครับ สนใจหางของผู้พันตึงนำ ครับ ของตั้มนี่เขามาฝากเท่าๆ คู่ใหญ่ๆ บางๆ นะครับ ต่อไปผู้พันตึง 200 ผ่านแล้ว ต่อไปลุ้นรอนะครับ พี่น้อง นี่รถใกล้ๆ เฮานี่เด้อ ผู้พันตึงเราเห็นอยู่นี่ ข้อสองนะครับ น้องบินครับ น้องตั้มเขามาหาฝาดำๆ ทุบ นี่เด้อ ผู้พันตึงเด้อนะ น้องฤๅษีอยู่นี่ เบิ่งให้เรานำแน่ ต่อไปนะครับ น้องมิ้นครับ 80 85 ครับ น้องมิ้น 80 85 พร้อมเข้าที่ หนึ่ง สอง สาม ปล่อย เพชรนนท์ศิลาก็ยังเบาต่อไป อันนี้ละ ยุขาขาวๆ ได้บางๆ นี่ เบิ่งกันลุ้นกัน เพชรนนท์ศิลา เต่าก้อนใหญ่ซ้ำบาดนี่ 140 ผ่าน เพชรนนท์ศิลา ต่อไปครับ พร้อมหรือยัง เชิญครับ ขอให้โชคดีครับ สมคิดการบอกครับ หนึ่ง สอง สาม ปล่อยครับ 300 ก็ผ่านครับ โยกตัวลดระดับลงมาครับ สมคิดการบอกขึ้นไป จึกจักอีกแล้ว ลดระดับลงมาครับ ต่ำลงมา ตึ้ม ครับ ลุ้นรอนะครับ ลาย น้องมิ้นครับ ขอออกเวลาน้องมิ้นก่อนนะครับ 320 คะแนน สมคิดครับ ขอหางนกแล้ว ลาย มาบ้านต่อไป ลายพรางหนึ่งครับ 67 ไป ลายพรางขึ้นไปครับ สมคิดลงมา ลายพรางครับ จังหวะสุดท้ายครับ ไปจึกจักได้ ไปจึกจักใส่ข้อใส่ยอดนะครับ ลายพราง ลายพราง ครับ ลุ้นรอนะครับ สมใจนึกนะครับ 60 65 ครับ สมคิดนะครับ พี่น้อยก็ซื้อแล้ว ลายพรางรอการเช็คนะครับ 65 ครับ ลุ้นรอครับ สมใจนึก เรียบร้อยแล้ว เข้าที่เลย สมใจนึกครับ ขอให้โชคดี หนึ่ง สอง สาม ไปครับ สมใจนึก สมใจปรารถนา สมคิดก็ยังไม่ลงครับ 135 ครับ สมคิด ลายพรางกับเล่าพับด้วยกัน ขึ้นไปคือสมใจนึกครับ จังหวะแรกผ่านไป นอนแบบข้อหักนะครับ ลายพราง สมใจนึกครับ ตัดหัวไฟออกนะครับ วนเลยเด้อ วนเลยเด้อ ขอให้โชคดีครับ ขยับเด้อ ขยับ หนึ่ง สอง สาม ปล่อยครับ ฝาสีครามครับ ขึ้นไป มุ่นค่อยๆ มาบั้งต่อไปครับ มา บั้งนิ้วนะครับ กระต่ายหมายจันทร์ 80 เพียงครับ กระต่าย